이거 딱 3가지 재료 전자레인지로 만들었는데 살이 무섭게 빠져요. 먼저 계란 하나 깨서 넣어주고 무가당 초코가루 1스푼, 알룰로스 1스푼, 그리고 이게 진짜 치트키인데요. 올리브유로 만든 크림치즈예요. 당제로에 100% 식물성인데 눈 감고 먹으면 그냥 크림치즈보다 맛있어서 이거는 꼭 넣어주세요. 사용한 제품은 설명란에 적어둘게요. 이 정도 물기로 잘 섞이면 아무 반찬통에 부어줘요. 탕탕탕 내리쳐 기포 빼주고 전자레인지에 1분 30초. 퐁실퐁실해지는데 예쁘게 먹고 싶으니까 접시에 빼내줘요. 뜨거우니까 직후에는 조심하세요. 다이어트 중 달달한 디저트 땡길 때 딱이에요. 다음 레시피도 기대해주세요.